এতিয়াৰে পৰা 22 জানুৱাৰী সমগ্ৰ দেশৰ বাবে হ'ব ৰাম দীপাৱলী। ৰাম মন্দিৰ মুকলি অনুষ্ঠানৰ সাক্ষী হৈ এই মন্তব্য কৰিলে ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীয়ে। শ্ৰীৰাম আহিছে, 22 জানুৱাৰী সমগ্ৰ দেশৰ বাবে হ'ব ৰাম দীপাৱলী। জানুৱাৰী 22 ৰাম দীপাৱলী হ'বগৈ পুৰে ভাৰতবৰ্ষৰ লৈ আগে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ সাক্ষী হৈ ক'লে উদ্যোগপতি তথা ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজ লিমিটেডৰ অধ্যক্ষ মুকেশ আম্বানীয়ে। আজ হম সবি জয় শ্ৰী ৰাম পধাৰ ৰহে হে, জানুৱাৰী 22 ৰাম দীপাৱলী হ'বগৈ পুৰে ভাৰতবৰ্ষৰ লৈ আগে। এতিয়া ৰামময় অযোধ্যা, ৰামময় সমগ্ৰ দেশ। সোমবারে রাম মন্দিরের প্রাণ প্রতিষ্ঠার মহেন্দ্র ক্ষণের সাক্ষী হল বহুজন। রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানলৈ পত্নী পুত্রর সঙ্গে একেলগে রাম মন্দিরলৈ প্রবেশ করে রিলায়েন্স ইন্ডাস্ট্রিজ লিমিটেডের অধ্যক্ষ মুকেশ আম্বানী। পত্নী তথা রিলায়েন্স ফাউন্ডেশনের প্রতিস্থাপক তথা অধ্যক্ষ নীতা আম্বানীয়ে কলে, আজির দিনটি ঐতিহাসিক দিন। মুকেশ আম্বানী, নীতা আম্বানীর লগতে রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানত উপস্থিত থাকে পুত্র আকাশ আম্বানী, অনন্ত আম্বানী আর বুয়ারী শ্লোক মেহতা। ইতিহাস কে পন্নো মে লিখা জায়েগা ইয়ে দিন অর হাম বহুত হ্যাপি হ্যায় হাম ইধার আয়ে, থ্যাঙ্ক ইউ। আম্বানী দম্পতির জিয়ারে ঈশা আম্বানী, জোয়াই আনন্দ পিরামলও উপস্থিত থাকে প্রাণ প্রতিষ্ঠা অনুষ্ঠানত। ঈশা আম্বানীয়ে কলে, অতি পবিত্র দিন, জয় শ্রীরাম ধ্বনি দি মন্দির প্রাঙ্গণত প্রবেশ করিলে আনন্দ পিরামলে। উদ্যোগপতি দম্পতিটোর প্রবেশের সময়ত দর্শকর শারীলৈ আদরি আনিলে সুপারস্টার রজনীকান্তে। বহু কেইগৰাকীমান নামী দামী তারকার লগতে ভিন্ন ক্ষেত্রর বিশিষ্ট ব্যক্তির সৈতে দর্শকর শারীর প্রথম শারীতে বহি প্রাণ প্রতিষ্ঠার সাক্ষী হল আম্বানী দম্পতি। আম্বানী দম্পতির কাষতে দেখা গল ক্রিকেটর ভগবান সচিন তেন্ডুলকারক। শ্রীরাম জন্মভূমি তীর্থক্ষেত্র ন্যাসে বিভিন্ন ক্ষেত্রর 8000 বিশিষ্ট ব্যক্তিক রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানলৈ আমন্ত্রণ জানাইছিল। রাম মন্দিরের প্রাণ প্রতিষ্ঠা অনুষ্ঠানত ভাগ লওয়ার সমান্তরালকৈ বিশিষ্ট উদ্যোগপতিগৰাকীৰ মুম্বাইৰ 27-মহলীয়া অট্টালিকাটো শ্রীরাম আলোক সজ্জাৰে সজাই পৰাই তোলা হৈছিল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইষ্ট। রাম জন্মভূমি তীর্থক্ষেত্র ন্যাসলৈ আম্বানী পরিয়ালর বরঙনি। অযোধ্যাত রামলালার প্রাণ প্রতিষ্ঠা অনুষ্ঠানত অংশগ্রহণ করে 2,51,00,000 টাকার বরঙনি আগবহালে আম্বানী পরিয়ালে। রাম মন্দির মুকলি অনুষ্ঠানত উপস্থিত আছিল রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ তথা পরিচালন সঞ্চালক মুকেশ আম্বানী, পত্নী তথা রিলায়েন্স ফাউন্ডেশনের অধ্যক্ষ নীতা আম্বানী, উপস্থিত আছিল পুত্র আকাশ আম্বানী, অনন্ত আম্বানী আর ঈশা আম্বানী। অনুষ্ঠানত উপস্থিত আছিল আকাশ আম্বানীর পত্নী শ্লোকা, অনন্ত আম্বানীর হবলগিয়া পত্নী রাধিকা মার্চেন্ট আর ঈশা আম্বানীর স্বামী আনন্দ পিরামল। আজ হম সবি জয় শ্রী রাম পধার রহে হে, জানুয়ারী 22 রাম দীপাবলী হ'বগৈ পুরে ভারতবর্ষকে লিয়ে আগে। আজ হম সবি জয় শ্রী রাম পধার রহে হে, জানুয়ারী 22 রাম দীপাবলী হ'বগৈ পুরে ভারতবর্ষকে লিয়ে আগে। ইতিহাস কে পন্নো মে লিখা জায়েগা ইয়ে দিন অর হাম বহুত হ্যাপি হ্যায় হাম, থ্যাঙ্ক ইউ। আমি খবর ধারা অব্যাহত রাখিম, লৈছো আন এটি বাণিজ্যিক বিরতি। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। অযোধ্যা ফিরে সে সাজা,
पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विष्णु कल्याण परम राम सिया राम सिया राम सिया राम सिया विष्णु कल्याण परम राम सिया राम सिया इस दिन के गाए जिसके लिए मन में गंगा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विष्णु कल्याण परम राम सिया राम सिया राम राम सिया राम सिया विष्णु कल्याण परम राम सिया राम सिया जिसके लिए मन में गंगा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में युग युग में हर क्षण में
राम भक्तित बिलीन प्रधानमंत्री नरेन्द्र मोदी दिनत अयोध्यात निशा दिल्लीत प्रधानमंत्री राम भक्ति अयोध्यात बहु प्रतीक्षित राम मंदिर मुकलि करि निशा दिल्लीर सरकारी बासगृहत प्रभु श्रीरामर पूजा अर्चना करिले प्रधानमंत्री मोदी इपिने राम मंदिर मुकलि करि काल चक्रर कथा उल्लेख करिले प्रधानमंत्री मोदी मैं श्री राम के आशीर्वाद से धनुष कोड़ी में राम सेतु के आरंभ बिंदु अरिचल मुनाई पर था जिस घड़ी प्रभु राम समुद्र पार करने निकले थे वो एक पल था जिसने काल चक्र को बदला था उस भावमय पल को महसूस करने का मेरा ये विनम्र प्रयास था वहां पर मैंने पुष्प वंदना की वहां मेरे भीतर एक विश्वास जगा कि जैसे उस समय काल चक्र बदला था उसी तरह अब काल चक्र फिर बदलेगा और शुभ दिशा में बढ़ेगा अपने 11 दिन के व्रत अनुष्ठान के दौरान मैंने उन स्थानों का चरण स्पर्श करने का प्रयास किया जहां प्रभु राम के चरण पड़े थे चाहे वो नासिक का पंचवटी धाम हो केरला का पवित्र त्रिपायर मंदिर हो आंध्र प्रदेश में लेपाक्षी हो श्रीरंगम में रंगनाथ स्वामी मंदिर हो रामेश्वरम में श्री रामनाथ स्वामी मंदिर हो या फिर धनुषकोड़ी मेरा सौभाग्य है कि इसी पुनीत पवित्र भाव के साथ मुझे सागर से सरयू तक की यात्रा का अवसर मिला राम मंदिर मुकलिक लय अयोध्यार पुरा अहमलय उखल माखल परिवेश बरपेटा रुदत বিশাল শোভাযাত্রা বাহির করা হল এই বর্ণাঢ্য শোভাযাত্রাত অংশগ্রহণ করিলে 10,000+ লোকে জয় শ্রীরাম ধ্বনিতে মুখরিত হয়ে পড়িল বরপেটা রোডর আকাশ বতাহ বরপেটা রোড নগর মণ্ডল বিজেপির উদ্যোগত উলিওয়া হয় এই বিশাল শোভাযাত্রা এয়া বিশাল শোভাযাত্রা বরপেটা রোডত নিশার ভাগতো একেই উৎসাহ পুয়ারে পড়া নিশালৈকে আনন্দর লহর বইছে সর্বত্রে অযোধ্যার পড়া অসমলৈ সর্বত্রে একেই পরিবেশ সমগ্র দেশত আজি একেই পরিবেশ বিশ্বর সুখে কোণে এই পরিবেশ এতিয়া আজির দিনটো সুলভ হয়ে পড়িল বরপেটা রোড নগর মণ্ডল বিজেপির উদ্যোগত উলিওয়া হয় এই বিশাল বর্ণাঢ্য তথা বর্ণিল শোভাযাত্রা आया खुशियों का दिन सुहाना लौटा है अपना रामा अयोध्या फिर से सजा सुनो हो रहा है ये हल्ला बैठेंगे राम लल्ला फिर আর ইফালে কলিয়াবরত আবতরিয়া রাবণ দাহন
राम मंदिर मुकुल पिछते निशा कलियबर जलिल रावणर प्रतिमूर्ति रावण दाह कलियबरबास दिले जय श्रीराम ध्वनि आखुरी शक्ति नाश हर कामनार कलियबर सोनारी गांव राइजे दाह करिले रावणर प्रतिमूर्ति 25 फुट उच्चतार रावणर प्रतिमूर्ति निर्माण कर सोनारी गांव युवक तथा राइजे करिले दाह लगते खोल ताल बजाय गांवबास दिले जय श्रीराम ध्वनि কলিয়াবৰত আবতৰীয়া ৰাৱণ দহন ৰাম মন্দিৰ মুকলিৰ পিছত নিশাই কলিয়াবৰত ৰাৱণৰ প্ৰতিমূৰ্তি এনেদৰে দহন কৰা হ'ল ৰাৱণ দাহ কৰি কলিয়াবৰবাসীয়ে দিলে জয় শ্ৰীৰাম ধ্বনি আৰু ইফালে মঙলদৈত একেলগে 1,00,000 বন্তি প্ৰজ্বলন ৰাম মন্দিৰ মুকলি অনুষ্ঠানৰ সৈতে সংগতি ৰাখি মঙলদৈৰ ৰাম জানকী মন্দিৰৰ সমীপত এনেদৰে 1,00,000 চাকি জ্বলাই আজি আনন্দ উৎসব উপভোগ করলে তথা রাম মন্দিরের উদ্বোধনী অনুষ্ঠান রামলালার প্রাণ প্রতিষ্ঠান এই বিশেষ দিনটি উদযাপন করে 1,00,000 চাকি একেলগে প্রজ্বলিত হয়ে উজ্জ্বলি উঠিল মঙ্গলদৈ আকাশ তথা আর ইয়ারে কোটে ফাইনাল রিপোর্টের পর বিদায় লোসু ধন্যবাদ শুভরাত্রি।